फ्रेंड्स उसीरकाय कैंडी चेयडम एलागो नेनु मीकु चूपिस्तानु इगोंडि ई विधंगा चेसुकोवडम मनं उसीरकाय कैंडी कोसम फस्ट उसीरकाय बागा कडुकोनि क्लीन गा चूसुकुन्नाक तर्वात ई विधंगा तीसेसुकोवाली कट चेसुकोवाली कट चेसुकोनि मनं चिन्न चिन्न पीसेस गा कट चेसुकोवाली नेनु मीकु चूपिस्तानु ओके फ्रेंड्स ई विधंगा चिन्न चिन्न कट चेसुकुन्नाक चूडंडि ई विधंगा चिन्न चिन्न कट चेसुकुन्नाक वीलैनंत वरकु चेयतो मुट्टकंडि एंदुकंटे बूज वच्चे अवकाशं उंटुंदि सो कट चेसुकुन्नाक ई पीसेस ओक प्लास्टिक डब्बालोकि वेसुकोंडि ओक लेयर प्लास्टिक डब्बालोकैना गाजु डब्बालोकैना वेसुकोंडि ओक लेयर वेसाक दानि मीद चक्करैना बेल्लमैना बेल्लं तुरुगैना जस्ट कवर चक्कर तो पैन लेयर को कवर अंतरको तरह सेकंड लेयर वस्तु सेकेंड लेयर वेसा दाने मीद मल्ल इंकोक लेयर वेक मनमेम एक्स्ट्रा वाटर ऐडा अवसर लेकिन उसीरकायलो नील बैठक चक्कर चक्कर तो कल तर इला जस्ट इला षेको पक्ने 3 डेज इला पक्न पटेको डेली षेक्टी षेक्टे विधा वस्तु 3 डेज पैक चूँ विधा 3 डेज पैक विधा బాగా ఇందులోకి నీళ్ళంతా బయటికి వచ్చి చక్కెర కూడా కరిగిపోయింది ఇప్పుడు మనం దీన్ని ఇదంతా తీసి మనం బయట ఎండలో అయినా పెట్టి మళ్ళీ ఈ నీళ్ళల్లో పెట్టుకోవచ్చు ఊరబెట్టొచ్చు లేదంటే నేను ఇప్పుడు ఇదంతా ఓవెన్ లో పెట్టున్నాను అంతా పిల్చుకోవడానికి थ्री डेस अब इंक ओवन पड़ता है लेदे बैठ एंड मल्ल आ नीलों मन मल्ल वेसको अट्ला कंप्लीट सिरप पीचको ड्रई अंतर मन कोई नीन ओवन पड़ता इप्ड ने ओवन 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 ओपन चेस्तुन्ना फस्ट प्री हीट माइक्रोवेव लो 30 सेकंड्स प्री हीट चेयाले 30 सेकंड्स प्री हीट चेस्तुन्ना ओके फ्रेंड्स प्री हीट अयिपोयिंदि 30 सेकंड्स सो इप्पुडु नेनु इदि सिरप उसीरकायल नानिन सिरप उसीरकायल कलिपि इंदुलो पेट्टि इंकोसारि माइक्रोवेव आन चेस्तुन्ना माइक्रोवेव फर 6 मिनट्स पेट्टुन्नानु
फ्रेंड्स కొంచెం అప్పుడే మనకి ఇది ఓవెన్ ది వస్తుంది స్మెల్ టైం గుడ్డికి వస్తుంది ఇప్పుడు నైట్ కి కొంచెం పెసరట్టుకు నానేసుకున్నాము పెసరవేలు 1/2 గ్లాస్ పెసరవేలు 1/4 గ్లాస్ బియ్యము 1/4 గ్లాస్ బియ్యము అల్లము జీలకర్ర మెంతులు వేసి పెట్టుకున్నాము అలాగే ఇది మార్నింగ్ నానేసాను మెంతులు రేపు మార్నింగ్ కి నేను స్ప్రౌట్స్ కోసం కాఫీ చేసేస్తా ఈ విధంగా రెగ్యులర్ చేస్తా ఓకే అయిపోయింది అంతలోపు ఓవెన్ అయిపోయింది సో ఆఫ్ చేశాను ఆఫ్ చేసి లోపలికి తీస్తున్నాను షుగర్ సిరప్ తో ఉంది కాబట్టి ఎంతవరకు షుగర్ సిరప్ తో బాగా కుక్ అయ్యింది అని ఇంకా కొంచెం షుగర్ సిరప్ ఉంది ఇది చూడండి కొంచెం అదుక్కి షుగర్ సిరప్ ఉంది सो इंका कुछ सब कुकदलुकना पल्ल चूँ बचिंदो वैटने अंत ये कलर वो सब ओवन इंकोम सबा सो फ्लैट फ्लैट प्लेट नीन बउल्ल फ्लैट प्लेट तुंदर ड्रई अने आलरे हीटिंग उबी मैं इन डैरक्ट पटेस थ्री मिनट्स की माइक्रोवेव अडजस्ट आ फ्रेंड्स मेन शुगर अंटे उसीरकायलो एंत कावाले चूस एंटे उसीरकाय अंत चक्कर वाड़ी शुगर एम तक कावाले यू कैन गो विथ लेस ऑफ शुगर पुल इष्टपड़ेटो वगर इष्टपड़ेटो शुगर को तप्च प्लान शुगर कैंडी की रेडी आफ्टर थ्री मिनट्स मैं मल्ल चेक ओवन थ्री मिनट्स पेट्स चूंकि अक्वेरियम फिशेस इवे पेट्स इदे फस्टदे शार्क मिगली गोल शार आलमोस्ट सिक्स इयर्स नीचे मिगली वस्तनाई शार्क इज लॉन्ग लास्टिंग फुट टाइम मा हस्बैंड हस्बैंड वस्ते वाटम एस्पेषली शारकी की आईन वे पक्न कुर्चाल निमशाल दिग्ली वी पक्न कुर्चे माटडे अभी चाला हैपी फील शारकी दिस इज माय पेट्स मा इंट पेट्स चूँ क्यूट शारकी చానా వాటర్ తొందరగా గలీజ్ అవుతుంది వాటర్ కూడా ఎవాపరేషన్ తొందరగా అవుతుంది మనం ఎంత పోస్తున్నా అంతే మాకు ఇక సాల్ట్ వాటర్ సో ఇస్లా ఈ లైన్స్ అన్నీ ఉంటాయి మంత్లీ వన్స్ బాగా క్లీన్ చేస్తాను గ్లాస్ అయినా కూడా తొందరగా వస్తుంటాయి వాటర్ కూడా పోస్తూనే ఉండాలి డైలీ లేదంటే చూస్తున్నా కదా వాటర్ లెవెల్స్ ఎట్లా తగ్గుతూ వస్తున్నాయా ఎవాపరేషన్ ఎక్కువ ఉంటుంది వాటర్ ఫిల్టర్ అయితే ఉంటుంది కాబట్టి ఎవాపరేషన్ కూడా కొంచెం ఎక్కువ ఉంటుంది హై షర్కి చూడండి ఎట్లా వస్తుందో వేలు పెడితే చూడండి వేలు పెట్టామంటే చేపలన్నీ వచ్చేస్తాయి మన వేలు దగ్గరికి మంచి ఫిషెస్ ఇంకా బర్డ్స్ అయితే ఆటోమేటిక్ గానే ఉంటుంది ఓకే ఓవెన్ అయ్యింది మనం చూద్దాం ఇప్పుడు ఓవెన్ ది సో ఓవెన్ అయ్యింది ఎండ్ బటన్ వచ్చింది సో చేసి లోపల చూద్దాం ఎట్లా ఉందో ఇంకొంచెం సేపు పెట్టాలా అనేది చూద్దాము
ఇంకా కొంచెం సార్ ఇంకొంచెం వాటర్ ఉంది ఇంకా కొంచెం వాటర్ ఉంది సో ఇంకో 3 మినిట్స్ పెట్టి చూద్దాం इंको 3 मिनट्स माइक्रोवेव माइक्रोवेव कंटे बेस्ट ना टाइम अंटे ग्रिल चेस्तां बेकिंग के वेल्दां ఎండైంది సో ఇప్పుడు చూద్దాం ఎంత ఏమైందో ఓవెన్ ఆఫ్ చేసా లోపల మనకి సిరప్ అయిపోతే చాలు సిరప్ కన్సిస్టెన్సీ బాగా అయిపోయింది సిరప్ కన్సిస్టెన్సీ చూడండి ఇందాక వేసినప్పుడు అంత ఎంత సిరప్ ఉంది ఇప్పుడు సిరప్ లేదు సో ఇప్పుడు మనం ఈ టైంలో ఏం చేద్దామంటే కొద్దిగా గ్రిల్ చేద్దాం గ్రిల్ చేస్తే మనకి అంత క్రిస్పీగా వస్తుంది గ్రిల్ చేసినాక ఇంకా బైట ఎండబెడతాం ఒక రోజు నెక్స్ట్ షుగర్ క్యాండీస్ రెడీ అయిపోతుంది సో నౌ విల్ గో ఫర్ గ్రిల్ గ్రిల్ స్టార్ట్ ఫర్ 3 మినిట్స్ గ్రిల్ కూడా స్టార్ట్ ఫ్రెండ్స్ అయిపోయింది గ్రిల్ కూడా 3 మినిట్స్ అయిపోయింది గ్రిల్లింగ్ చూడండి ఇప్పుడే కలర్ చేంజ్ అయింది డ్రై లాగా వచ్చేసింది డ్రైయింగ్ అయిపోయింది చూడండి డ్రై అయిపోయింది ఒక్క గట్టిగా లేదు ఇందాక మెత్తగా ఉండే ఇప్పుడు కొంచెం గట్టిగా వచ్చింది డ్రై అయిపోయింది ఇప్పుడు చూడండి ఒక్క బాగా గట్టిగా వచ్చింది సో నౌ ఇట్స్ రెడీ మనం పెట్టుకొని ఎప్పుడైనా తినవచ్చు ఇది చల్లగైనాక ఒక నిమిషం నేను క్లోజ్ చేసేస్తాను ఇది చల్లగైనాక మనము ఓం శుక్లాం వదనం విష్ణు చల్లగైనాక మనము ఇంకా ఫ్రిడ్జ్ లో కానీ డబ్బాల్లో కానీ తీసి పెట్టుకోవచ్చు ఇంకా కొంచెం డ్రైయింగ్ కావాలనుకున్న వాళ్ళు ఇంకొక రోజు అట్లా సన్ డ్రై చేసినా చాలు थैंक यू फ्रेंड्स दीन एम कमेंट्स।